హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రేష్మా నజీర్ వ్లాగ్స్. ఈరోజు ఊరి నుంచి అమ్మమ్మ వచ్చారు. తను ఈరోజు 5:30కి ఇంటికి వచ్చేసారు. ఎర్లీ మార్నింగే వచ్చారనమాట ఊరి నుంచి. చూడండి, చిన్నబాబు పెద్దబాబు ఇద్దరు లేసారు వాళ్ళ నాన్నమ్మ వాయిస్ విని. చిన్నబాబు అయితే అన్నీ చెక్ చేస్తున్నారు అనమాట. ఏం తెచ్చావా అని చెప్పి అడుగుతుండ వాళ్ళ నానమ్మని ఏం తెచ్చావని. పెద్ద బాబు చిన్నబాబు ఇద్దరు. మరి ఏమేమి తెచ్చిందో చూద్దాం. ఇంకా సంక్రాంతి అని చెప్పి అందరూ చేసుకుంటున్నారు ఇంటి దగ్గర, అందరూ పిండి వంటలు. నేను కూడా పిల్లలకి చేసుకొని వస్తాను, ఏం కావాలి అని అడిగింది. నేనైతే ఏం చెప్పలేదు, కానీ ఇంకా అమ్మ, నాన్న, అమ్మమ్మ ఇంకా ముగ్గురు కలిసి చేశారంట పిల్లల కోసం. మా నాన్న అయితే నా పిల్లల కోసమే కూర్చొని ఉంటారు. చూడండి, అరిసెలు చేశారు. నెక్స్ట్ చెక్కలు చేశారు. ఇంకా కారాలు అంటారు కదా, కారాస్, ఇవి కూడా చేశారనమాట. నా పెద్ద బాబు ఉసిరికాయ ఊరగాయ అంటే తనకి చాలా ఇష్టం. అసలు వాళ్ళ అమ్మమ్మకి ఫోన్ చేసి చెప్పాడనమాట, వాళ్ళ నాన్నమ్మ వస్తుంది అనగానే. ఊరగాయలు 2 డబ్బాలు, ఇంకా బొబ్బర్లు వడల కోసం అని తెచ్చిందంట అమ్మమ్మ బొబ్బర్లు. ఇంకా అవి మా చెట్టుకు కాసినవి, ఇవి ఏంటాయి, చిక్కుడుకాయలు మట్టికాయలు, నాకు క్లారిటీ లేదు. అవి కూడా మా చెట్టుకి వచ్చాయని చెప్పి అవి కూడా తెచ్చింది. ఇంకా ఇంటి దగ్గర నుంచి వస్తుందంటే ఇంకా హడావిడిగా అన్నీ వేసుకొని వస్తుంది అనమాట అమ్మమ్మ. పిల్లలకి ఏం కావాలన్నా, నాకేం కావాలన్నా అన్నీ కూడా. చూడండి, కరివేపాకు కూడా నేను తెమ్మని చెప్పాను, తెచ్చారు. మనకి ఇవి చెట్టుకి కాసినవి, అలానే మనం తీసుకొని ఫ్రై కానీ కర్రీ కానీ చేసుకుంటే ఆ టేస్టే వేరు. అసలు చాలా బాగుంటుంది. మన ఇంట్లో మనం ఏ మందులు వేయకుండా పండించినవి కదా, అలానే ఉంటాయి. ఇంకా నిమ్మకాయలు కూడా పంపించారు. చూడండి ఎన్ని పంపించారు. ఇక్కడ 10 రూపీస్కి ఒకటి, 10 రూపీస్కి 2 అలా ఇస్తున్నారు అని చెప్పాను అని నిమ్మకాయలు కూడా పంపించేశారు. ఫ్రిడ్జ్ ఉంది కదా, ఇలానా స్టోర్ చేసుకోమని చెప్పి. చూడండి, టీ పొడి కూడా తీసుకొచ్చింది మా అమ్మమ్మ. ఇంకా మనకి ఊరి దగ్గర ఇచ్చే రేషన్లో ఇచ్చే కందిపప్పు, పంచదార, ఇవన్నీ కూడా తెచ్చింది. ఇంకా పెద్ద బాబుకి పచ్చడి అన్నీ వస్తాయన్నమాట. ఎలా ఉంటుందంటే ఎక్కడికో బయట దేశంలో ఉంటే అన్నీ ప్యాక్ చేసి తీసుకొస్తారు కదా, పంపిస్తారు కదా, అలా ఉంటుంది అనమాట. మా అమ్మమ్మ మా దగ్గరికి వస్తుంటే తన హ్యాపీనెస్ అనమాట, అదొక తృప్తి ఆమెకి అన్నీ తీసుకొస్తే. చూడండి, అంతా అయిపోయింది చూసి ఇంకా తింటూ వాళ్ళ నానమ్మ ఒళ్ళో కూర్చొని వాళ్ళ నాన్నమ్మకి 2 మాటలు చెప్తా ఉన్నారు. నువ్వు ఎలా వచ్చావు, నిన్నెవరు తీసుకొచ్చారు అని చెప్పి నా పెద్ద బాబు అడుగుతూ ఉన్నాడు అనమాట. ఎవరు మీ నాన్న తీసుకొచ్చారా అని చెప్పి వాళ్ళ నానమ్మ అంటే, అలా అలా జరుగుతుంది వాళ్ళిద్దరి మధ్య డిస్కషన్. నెక్స్ట్ ఇది నేను కొత్తగా తీసుకున్న వాషింగ్ మిషన్, ఎల్జీ కంపెనీ 8 kgsది. ఇది డెలివరీ చేసిన వాళ్ళు, డెలివరీ చేసేదానికి ఒకరు వస్తారు. నెక్స్ట్ మన దాని ప్రాసెస్ ఎలా చేసుకోవాలి అని చెప్పి వేరే వాళ్ళు వస్తారు కదా, అలా అన్నమాట. వాళ్ళు వచ్చి చెప్తున్నారు ఎలాగ మనం యూస్ చేసుకోవాలి, ఏ ఆప్షన్లో ఏ క్లాతెస్ వేసుకోవాలి అని చెప్పి అన్నీ కూడా వాళ్ళు మనకి క్లియర్గా ఎక్స్ప్లెయిన్ చేసి వెళ్తున్నారనమాట వీళ్ళు. ఇలా అనమాట అన్నీ చెప్తున్నాడు తను. కాటన్ క్లాతెస్ ఒక బటన్ అని చెప్పి, నార్మల్గా ఓన్లీ వైట్ డ్రెస్సెస్ ఉంటాయి కదా, అవన్నీ ఒకసారి వేసుకోవాలి అని, అన్నీ ఆన్ ఆఫ్ ఇవన్నీ కూడా తను చెప్తా ఉన్నాడు క్లియర్గా.
ఇది నేను ఆన్లైన్లోనే తీసుకున్నాను. మీకు దీని డీటెయిల్స్ కావాలి అని అనుకుంటే నాకు మెసేజ్ చేయండి, నాకు కామెంట్ చేయండి, నేను దీని డీటెయిల్స్ చెప్తాను. పర్వాలేదు, బాగానే పనిచేస్తుంది. నేను ఒకసారి చూసి వీడియో తీద్దాంలే అని చెప్పి నేను తీసుకొని 2 days అయింది. 2 days నుంచి వాషింగ్ మిషన్లో వేస్తున్నాను కదా బట్టలు. అంతా బాగానే ఉందండి. మీకు డీటెయిల్స్ కావాలన్నా, ఇది ఎలా మనం యూస్ చేయాలి వాషింగ్ మిషన్, దీని ప్రాసెస్ ఏంటి అని మీకు తెలియాలన్నా కానీ నాకు కామెంట్ చేయండి. ఓకే, బాయ్.